আঁরার চিটাঙর উগ্গা বড় নেতা, নাম ন হইর, মারা গিয়ে। আল্লাহ গরিকে রহমত গরুক। আঁরা হনিকাল্লা বদদোয়া ন গরি, বেগ্গুনল্লা নেক দোয়া গরি দে, ভালা দোয়া গরি। ইবা বলে ফত্যি বছর মানুষ হদে হজত লই যাইতো, 10-12 জন ধরে। তে ইতারা হজ টজ গরি আইলেও ইবাল্লা বেগ্গুনত্তু এক্কুবারে দেহা গইত্তে যা ফইত্তো। মানে আর যাইয়েরে ফুছার লইতে দেরি, কেন ইয়ে নুয়াই ফইত্তে দেরি, গফসফ মাইত্তে দেরি। একবার বেশ উগ্গুয়া বলে মানুষ উগ্গুয়া হাম এক্কান উল্টা গইজ্জে। যাইয়েরে বলে হঅর দে, ইতারা একজন এক্কান হঅর আইতে তো মনত ফরি গিয়ে দে। "ও স্যার, মানে এদুন ফইসা হরচ গরি অনে আঁরে ফাটাইলেন হজ গরিবল্লা, আঁই তো হাম এক্কান ন গরি আই গিয়ি।" হঅর দে কি? হঅর দে আঁই তো শতানরে দলা মারি ন ফারি। স্যার ইবা হঅর দে, ইয়ত্তু লই আঁরে মার। কিয়া? হঅর দে এডে আছে দে উনত্তু আঁই আরো ডর শতান। عمر جس راہ پر چلتا وہاں شیطان ہی جاتا۔ عمر جس راہ پر چلتا وہاں شیطان ہی جاتا، یہ ارشاد امام الانبیاء خیر الانام آیا۔ یہ ارشاد امام الانبیاء خیر الانام آیا۔ হযরত উমরর নাম ফুনিলে শতান ধাই যাগই। ইয়া আঁর নাম ফুনিলে আঁই আজাজি গরিবো। ও মারে, আঁর হাম বেগ্গিন তুই কেনে গরর দে? আঁই আইজ অবসর দে বউত দিনত। কিল্লা ইতা তো আর কিছু কারণে মতো বেগ্গিন আঁরা গরি ফেলে। অথচ মুসলমান হয় দে হারে, রসুলে ফরমাদ্দে, "লাকিন্নাকুম গুসাউন কা গুসাইস সাইল।" ও আমার সাহাবী, এত্তে মুসলমান সংখ্যা হম থাইবো দে নয়, ইয়াত্তুন আরো কুটি গুণ বেশ থাইবো দে। বেশ কমিবো দে কি? তুঁয়ারার নাম ফুনিলে বেঈমান কাফের থরথরাই হাঁফিতো, আর এই যুগর মুসলমান অল দেইলে বেঈমান কাফের অল হাঁসিবো দে। ও তো উগ্গা জাতি নে, ও মানুষ নে। যেত্তে যিয়ান শিখাই দিয়ে ইয়ান গরে দে। খেলা চাইবল্লা রোজা ন থাই দে উনিয়া। বেঈমান ইহুদি খ্রিস্টান অলর খেলোয়াড়ি ইনর এই খেলা ইন চাইবল্লা বুলিয়েরে মুসলমানর ফোয়া রোজা ছাড়ি দিয়ে। অনে ন হঅ। বেঈমান অল খেলা জিত্তে দে ইয়ানল্লাই। সারা রাইত্যা রোডর মইধ্যে মিছিল গরি দে, হাত তুলি গরি মারা গিয়ে, জাহান্নামত গিয়ে দে। হাজার হাজার মুসলমানর যুবক। মুসলমান যুবক তো গরের তো গরের, অনেক বুড়া মানুষ ফইয্যন্ত। কি দি বানাইয়ে দে আল্লাহ অনরে? দিল নরম অইবো তো হত্তা না। আঁডি যে বিশ্বতে কি কি চোখ দি চাইও না। খেলা ভাইঙ্গা যর গইতে কবরস্থানত তো সেপ ফেলায়। তুই মনে গরিস নাকি জাগা ইয়ানে তোরে ছাড়িবো? সেপ ফড়ে ফেলালি দে। ন ধরিবো নে যে জোয়ানর সাথে সাথে, ওমা, বৈশাখী মেলা গরিয়েরে তুই যে বিশ্বতে আঁরে কে সেপ ফেলাইয়িস যে, তুই এন গরি ফরে গিয়ে কি দে আঁরে? হায় রে। হডে যাইবেন অনেক, ওয়াজ কি বিষয় লই গরের দে? বেইয়ুন উগ্গুয়া ফুল অইলে, ইবা এক্কা গরি ফুট বাজাই দিলে অইয়ো গেইয়ো। উগ্গুয়া বেইয়ুন যদি 76গুয়া ফুল অই যায়, এডে যদি বেগ্গুনত ফুট দি দিবে, বেইয়ুন তাইবো না ফুট অই যাইবো। বিষয় হন্নানত যাইবেন অনেক। কেনগরি বরবাদ গিয়ে দেইক্কন না আঁরা? মুসলমানর ফোয়া ইহুদি খ্রিস্টান অলর নাম রাখে। মুসলমানর ফোয়া ইহুদি খ্রিস্টান অলর দল ইনর ফাটাফাটি গরি ভাইয়ে ভাইয়ে মাতবুল নাই, মাথা মারামারি দে। মুসলমান অইয়েরে ইহুদি খ্রিস্টান বেঈমান যুনর দেশর মইধ্যে আল্লার নামর আজান ন ফইয্যন্ত নিষিদ্ধ। এই দেশ ইয়ানর ফক্কে যাইয়েরে লাখ লাখ টিঁয়া হরচ গরি ফতাকা তুলের, লাখ লাখ টিঁয়া হরচ গরিয়েরে গরু জরাইয়েরে মেজ্জান হলর। ইহুদি খ্রিস্টানল্লাই। তে এতল্লা ইহুদি খ্রিস্টান উনে হঅদ্দে, হঅদ্দে এত্তে এগ্গুয়া মুসলমান হইলে আঁরা ডরাইতাম। মুসলমান মানি উন দরবেশ, সুফি, বেশি আধুনিক নয়। উনে এই দরবেশ, সুফি টাইপর মানুষ উনিয়া, উনরে দেইলে আঁরাত্তুন ভিতরে উগ্গুয়া কম্পন শুরু অইতো। আল্লাহ তামাম পৃথিবীর মইধ্যে শুধু এক দল রাহি দিয়ে দিল আফগানর মইধ্যে। সব। মন্ত্রণালয়র বৈঠক বইয়েদ্দে খোলা আকাশর নিচে মেডিত বইয়েরে। হইল্যা, ওই 1500 বছর আগে সাহাবায়ে কেরাম অল রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেভাবে ফরামর্শ গরিগিয়ে, হযরত উমর যেভাবে তালি জোড়া হঅর গাত দিয়েরে অর্ধ পৃথিবীর বাদশাহী গরিগিয়ে, এইভাবে রাষ্ট্র পরিচালনা গরেদ্দে আফগানর মুজাহিদ অল। সুজা হতা ন, আল্লাহ রায় দিয়ে দে, এক্সাম্পল, দৃষ্টান্ত, উদাহরণ হিসাবে। তারফরেও যদি দুনিয়াদার অলে ন বুঝদ্দে, আর কি বুঝদ্দে? আর বুঝিবে দে হঁত্তে? ইবা উগ্গা কুরআনর মুজেজা। সব। এতল্লা কুরআনল্লা সম্পর্ক গরো। রসুলে ফরমাদ্দে, তোঁয়ারারে দেইলে বেঈমান অল ডরায়, আর এত্তিয়ারর মুসলমান উনরে দেইলে বেঈমান অল আঁসিবো দে। ইতারার ইমানর ভিতরে হইল্যা, ফইরত হদিন ফুটফানা আছে দে চিনো না? ন মাতো। সাগরত হদিন আছে সাদা ডঁর ফেনা। ইন হইল্যা, ইন এনে উঅরদি বার, বার, বার। আতিক্কা যদি ফারি যা ফান হাইয়েরে সুয়ারি এক্কান ধরার মিক্কা আছে তো, ইয়ান ফালাইলে ধরি রাইন ন ফারে গলাই দে। ইন সাগর ইক্কা ইক্কা হম দে ন বুঝিবান। ফইরর মধ্যে হদিন ফুটফানা নাই, ডঁর ডঁর ফেনা ইন। সিয়ন সিয়ন হদিন ফুটফানা নাই নি? আহা, ইন কুরআন কিতাবত লেহা থাইবো না, ইন অইলে বুঝো না। এই ফুটফেনা আগাগোড়া ফইর সাগি অই। এডে যদি হনিক্কা উগ্গা ইডর হনা দে, ধরি রাইত ফারিবো না? ইয়ত সাফ অইয়েরে ইডর হনা ইবা মিক্কা গেলে ইন আবার আইয়েরে লাগি যাগি। তো রসুলে ফরমাদ্দে, "ولكنكم غثاء كغثاء السيل، ولينزعن الله من صدور عدوكم المهابة منكم، وليقذفن في قلوبكم الوهن।" রসুলে ফরমাদ্দে, এই যুগর ইমানদার যারা আছে, ইতারার ইমান ইয়ান অইবো দে কুতফেনার মতো, ইমান ইয়ান অইবো দে সমুদ্রর ফেনার মতো। ফেনা যেন হনো জিনিসরে ধরি রাইত ন ফারে, ইতারার ইমান ইয়ানে 6 ঘন্টা বিমানত চড়াই জানাজাল্লাই আনিত ফারে দে, ফরজ নামাজ ফরিবল্লা ঘরত্তু মসজিদত আনি ন ফারিবো। ইতারার ইমান ইয়ানে নিজর বউঅরে বেফরদা ছাড়িয়েরে, নিজর বউঅরে বেফরদার সহিত রুডত নেলনত্তুন বাধা দিত ন ফারিবো। ইতারার ইমান ইয়ানে নিজর ফুয়লরে আদব আখলাকত্তুন দূরে সরাই বড় ধরনর বেয়াদব বানাই দিবো। ইতারার ইমান এইল্লা দুর্বল অইবো। আর বেগ্গিন আছে। তো, ولينزعن الله من صدور عدوكم المهابة منكم। ইয়া যিবা মুসলমান নাম হইলে বেঈমান অলে ডরাইতো আগে, অত ডরিবো, বেঈমান অলর দিলত্তুন তুলি লই ফেলাইবো। তো, وليقذفن في قلوبكم الوهن। মুসলমানর দিলর ভিতর ওয়াহান ঢালি দিবো। অত ওয়াহান কি? দুইয়ান জিনিসর নাম ওয়াহান। এক্কান অইয়ে দে حب الدنيا, আর এক্কান অইয়ে দে وكراهية الموت। মুসলমানর দিলত, বিশেষ গরি মুসলমান শাসক অলর দিলর মধ্যে দুইয়ান জিনিস ঢুকাই দিবো। এক্কান মৃত্যুর ভয়, আর এক্কান অইয়ে দে ক্ষমতার লোভ। মৃত্যুর ভয়, ক্ষমতার লোভ। মানে আঁই যদি প্রতিবাদ গরি, হতার হতা, হতা হিন গরি কেন ফিলিস্তিনত মারের, ইরাকত মারের, অমুক মুসলমান কাশ্মীরত মারের, এন গরি কেন মারের? আঁই মুসলমান বড় রাষ্ট্রর মালিক, আঁত্তুন ক্ষমতা আছে, পারমাণবিক অস্ত্র আছে, আঁই এক্কা গরি তারে লারা দিয়ে না, হুমকি দিয়ে না। না, না, তো গই। এডে ন মারি আবার ইক্কা মারি দিলে কেন গরিবি? কারাহিয়াতুল মউত, এডে মারিলে কেন গরিবি? আর এডে যাইয়েরে যদি তুই যদি ইতার বিরুদ্ধে লাগত যয়, অদে বাংলাদেশত না, এডেও যদি এরে গণতন্ত্র চালু গরি দে কেন গরিবি? ইয়া রাজতন্ত্র আছে যে, গুষ্টি বেড়াদার বেগ্গুন হাই যাবি, অসুবিধা নাই। তুই যদি ইতার ইল্লে মাথা ঘামাইলে তোর এডে গণতন্ত্র আনি দিবো। গণতন্ত্র মানে ঘন ঘন মন্ত্রী বরন। আর হনো মানি ন দের। আর বুখারী সাহেব হুজুর রহমতুল্লাহ আলাইহি হইছে দে, হয়তো গণতন্ত্রর ভিতরে গণতন্ত্র নাই, যেইল্লা বাংলার ভিতরে বাংলা নাই। বুখারী সাহেবর হতা হইতে আঁই ন, আঁই হইলে ঝামেলা অইবো। বুখারী হুজুর রহমতুল্লাহ আলাইহি আঁরার উস্তাদ, হাকিমুল ইসলাম, সাতকানিয়ার সূর্য সন্তান, জানাজার মাঠে পৌঁছি গিয়ে দিবে কত বড় শখসিয়ত আছে। বাংলার ভিতরে বাংলা আছে না? বাংলা ইবা কি শব্দ? বাংলার, বাংলার। বাং, ইবা ফার্সি শব্দ। ইবার অর্থ অইলদে সৌতুন, কণ্ঠ, আওয়াজ। আর আল্লাহ, বাঙ্গে আল্লাহ। বাংলা ইবা আছে দে আসলর মধ্যে কি? দেহন ইয়ে تكاد دراصل تكود بود ন ফরে, এডে মাদ্রাসার উগ্গা ফুয়া ন দইদ্দে আইয়া। এই قال دراصل قول بود, تكاد دراصل تكود بود। বাংলা দরাসলে বাঙ্গে আল্লাহ। আল্লাহ বুদ। বাংলা ইবা আসলর মইধ্যে বাঙ্গে আল্লাহ আছিল। বাঙ্গে আল্লাহ। আঁরার দেশর মানুষ ধর্মপ্রিয় দে কিল্লা হইতারা নি? নামর হারনে। আঁরার দেশর নামর ভিতর আল্লাহ আছে। আঁরার দেশর স্বাধীনতা সংগ্রামর ভাষণর শেষ শব্দ ইন ইনশাআল্লাহ। ইন ন বুঝর দে না নি ওয়াজ? শুধু 15 তারিখর দিন বুঝর দে না? 16 তারিখ, 26 তারিখ, ইন বুঝর দে নাকি? পুরা জিন্দেগি ভর বুঝা ফরিবো কি হইতো চাই। দেশ স্বাধীন গরিবার লাই, এই দেশের মানুষকে পাকিস্তানি হানাদার বাহিনী থেকে মুক্ত করেই ছাড়বো, হইয়ে দে না? শেখ শাফি ন হয় না? ইনশাআল্লাহ শব্দ কি বুঝাইয়ে দে? এই দেশ ইয়ান স্বাধীন অইয়ে দে ইনশাআল্লাহর বরকতে, এই দেশত তাইলে ইনশাআল্লাহর নাম লইয়েরে তা ফরিবা হয়। দেখিয়ে দিয়ে, বাঙ্গে আল্লাহ, আল্লাহর আওয়াজ, দেশ মানি দেশ, বাংলাদেশ মানি আল্লাহর আওয়াজের দেশ। সুবহানাল্লাহ। তো বুহারি হুজুরে হদ্দে, যেইল্লা বাংলার ভিতর বাংলা নাই যে ফার্সি, এইল্লা গণতন্ত্রর ভিতরে গণতন্ত্র নাই। আছে না? নাই হদ্দে কেনে বুঝাই দে। হালিয়া বেইন্নে বাঁধি লই যাইবো দে। গণতন্ত্রর রুল কি? বেশ মাইনষে যিবারে চাইবো, ইবা চেয়ারম্যান অইবো না? কিরে সাদাব সাব? এন নয় না? বেশ মাইনষে যিবারে চাইবো, ইবা কি অইবো দে? চেয়ারম্যান অইবো দে। এবার আইয়ো, এক্কান ইউনিয়নর মইধ্যে ভোটার আছে দে 80,000। চেয়ারম্যান থিয়াইয়ে দে চাইরজন। হজন? চাইরজন। একজনে ভোট ফাইয়ে দে 18,000, আর একজনে ফাইয়ে দে 20,000, আর একজনে ফাইয়ে দে 20,000, আর একজনে ফাইয়ে দে 22,000। ও হয়, আঁই একটু জুম গরাই ন ফারিম। একজনে ভোট ফাইয়ে দে হদুন? ইন বেইমান কাফের অলে গণতন্ত্র হই আঁরার মাথার উঅর লবণ রাখি বড়ই হাদ্দে বুঝাই দিয়ে। ইনো মলইত্তু বুঝা ফরের দে ন। এই, এক্কান ইউনিয়নর মইধ্যে জনসংখ্যা আছে দে, ভোটার আছে দে হ হাজার? 80,000। আর গণতন্ত্রর রুল কি? যারে বেশ মাইনষে চাইবো, ইবা কি অইবো দে? চেয়ারম্যান অইবো দে। এহন 80,000 মানুষর মইধ্যে চেয়ারম্যানর প্রার্থী থিয়াইয়ে দে চাইরজন। একজনে ভোট ফাইয়ে দে 18,000, আর একজনে 20,000, আর একজনে 20,000। হদুন অইয়ে? 58, 20 20 40, 40 অদ্দে 18, 58। আর একজনে ফাইয়ে দে 22,000। অইয়ে নে 80,000? চেয়ারম্যান হন্নে অইবো? কিয়া, বেশ মাইনষে ইবারে চাইয়ে দে নে ন চাইয়ে দে? اس راز کو ایک مرد فرنگی نے کیا فاش، اس راز کو ایک مرد فرنگی نے کیا فاش، ہر چند کے دانہ اسے کھلا نہیں کرتے۔ جمہوریت ایک طرز حکومت ہے کہ جس میں بندے کو گنا کرتے ہیں، تولا نہیں کرتے۔ بندے کو گنا کرتے ہیں، تولا نہیں کرتے۔ ডক্টর ইকবালে হদ্দে, ইবা এন উগ্গা পদ্ধতি, মাথা গনে দে। মানে মাথা হিসাব, গনা হিসাব চলের দে। ইবার ব্যক্তিত্ব যিয়ান আছে, ইয়ানর হনো দাম নাই। রিক্সাওয়ালা যাইতাম, রাষ্ট্রপতিরে যাইতাম, ভোটর ব্যাপারে, উগ্গা ভোট। হদ্দে। جمہوریت ایک طرز حکومت ہے کہ جس میں بندے کو گنا کرتے ہیں، تولا نہیں کرتے۔ دنیا کو ہے اس مہدی برحق کی ضرورت، ہو جس کی نگاہ زلزلۂ عالم افکار۔ ইয়া চেয়ারম্যান অইয়ে দে ইবা ভোট ফাইয়ে দে হ হাজার? 22,000, অর্থাৎ 80,000 জনগণত 58,000 জনগণে যিবারে ন চায়, ইবা চেয়ারম্যানি গরের দে। ইন্নে ওয়াজ বুঝর দে। আল্লাহু আকবার। আল্লাহ আঁরা বেগ্গুনরে সহি বুঝ দান গরুক, আমিন। কোরআনল্লা সম্পর্ক গরো, কোরআনওয়ালাল্লা সম্পর্ক গরো। কোরআনরে যদি ফিছ দিলে আল্লায় আষ্টুয়ান শাস্তি দিবো। ই হই শাসিয়ে, 12টা বাজি যার গই। কোরআনরে যদি হনিক্কা ফিছ দিলে আল্লায় শাস্তি দিবো দে, মাইর দিবো দে, হউয়া। হত? দুনিয়াত দিবো দে তিন মাইর, আখেরাতত দিবো দে পাঁচ মাইর। পাঁচ অদ্দে তিনে হত? ওই হনো হষ্ট? এহন চঅ, তিন্নান শাস্তি দুনিয়াত দিবো দে এক নম্বর। আল্লায় কোরআন ফিছ দইন্নারে, কোরআন লইয়েরে অবহেলা গরইন্নারে, উগ্গা শতান মুসল্লত গরি দিবো, শতান নিযুক্ত গরি দিবো। ইন আঁই বানাই হইদ্দে নি, বেগ্গিন কোরআন শরীফত হইয়ে দে তো হইদ্দে। যারা কোরআনরে ফিছ দিবো, কোরআনরে যারা ফিছ দিবো, অবহেলা গরিবো, ইতারারে দুনিয়ার মইধ্যে আল্লায় শাস্তি দিবো দে হওয়ান? তিন্নান। এক নম্বর, তারার উঅর শতান মুসল্লত গরি দিবো। শতান ইবার হাম কি? শতান ইবা ওই কোরআন ছাড়ি দইন্নারে গুমরা বানাই ফেলাইবো, পথভ্রষ্ট বানাই ফেলাইবো। পথভ্রষ্ট বানাইয়েরে আরো বড় হতা অইয়ে দে, পথভ্রষ্ট অইয়ে দে ইয়ান বড় হতা নয়। ইতে নিজে পথভ্রষ্ট দে ইয়ান ইতে নিজে ন জানিবো, ইতে নিজরে হাদি মনে গরিবো দে। ইতে হইবো দে আঁই সঠিক পথত আছি। ইতে ফেঁডাদ্দে ছঅলর লাদি, মনে গরেদ্দে ফিঁয়াজু। গরিবো কি? ইতে নিজে গুমরা, পথভ্রষ্ট, এক ফিষ্টা কোরআন ন জানে, উগ্গা কোরআনর শব্দর অর্থ ন জানে, শুধু গাইল্লিন জানে দে, ইতে 70-80 হাজার টিঁয়ার দরে যাইয়েরে, এইল্লা পবিত্র মসনদ ইনত বই বই ওয়াজ গরে। মানুষ ইয়াত্তু বারা আরো 10 গুণ বেশি। গরিবো কি? ফায়ার সার্ভিসত অইন ধরি গেলে, নিভাইবো হনে? ইয়ান কোরআনর অভিশাপ। নিজে ন জানে দে ইয়ান ন জানে। নিজে ন জানে দে ইয়ান উদ্দা ন জানে। আহা, বড় আফসোস লাগে। এত্ত আঁরা কিয়ামতর আলামত বনি গিয়ি। আঁরা ওয়াজ গরর মানে ইয়ান এক্কান কিয়ামতর আলামত। আল্লাহ উগ্গা শতান মুসল্লত গরি দিবো। শতান ইবা ইতারে এন ভাবে ভটকাই দিবো দে, এন ভাবে ইতাল্লাই বাইল মারিয়েরে ইতারে বন্ধু বানাইবো দে, ইতে নিজেও ন জানিবো দে নিজে গুমরা দে ইয়ান। ইতে বারো ডঁর ডঁর গরি হইবো দে, আঁল্লা মুনাজারা গইত্তো আই, বহস গইত্তো আই। ومن يعش عن ذكر الرحمن نقيض له شيطانا فهو له قرين وإنهم ليصدونهم عن السبيل ويحسبون أنهم مهتدون. আল্লাহ এমন এক শতান নিযুক্ত গরি দিবো দে, ইতে ইতারে গুমরা গরি রাইবো, ويحسبون أنهم مهتدون। ইতে মনে গরিবো দে, আঁত্তু বারা হেদায়েতর উঅর হনিকিয়া নাই। মানুষ উগ্গা রাতিয়া বলে বিল বাই যারগই। আতিক্কা ঠেঙর নিচে দরম ইক্কা বাইজ্জে, মনে গইজ্জে দে ফিঁয়াজু। ছঅলর লাদি দে ন জানে। ইতে হদ্দে এন বিলর মাঝে আল্লাহ রিজিক দিলে ফাই দে এরিয়া। ছঅলর। এন কেন ফিঁয়াজু ইয়ে, এহন বেগ্গুন ফকেটত ভরেদ্দে। জেফত। বাঁতে লই লই বেগ্গুন জেফত ভরে। কি মনে গরেদ্দে? ফিঁয়াজু। ইন তা ফাইবো দে হঁত্তে। এডে বেগ্গিন গম লাইবো। এডে তোঁয়ার লাইভ দেহার, তোঁয়ার কমেন্টর মইধ্যে তোঁয়ারে ধন্যবাদ জানার, তোঁয়ার লই সাক্ষাৎ যার, ফুল দিয়েরে তোঁয়ারে বরণ গরের। আরমানি হুজুরে হইলে ফান এক্কেবারে ফুলর মালা দিতে দিতে কুড়িয়ে মাইগ্যে। হ্যাঁ? ইন বেগ্গিন গরের। তুঁই 70 হাজার টিঁয়ার হম ছাড়া হনো মিক্কা ন যর, গাড়ি আগদ্দি স্লো ডাউন গরন ছাড়া ন যর, নাম উদ্দি ন দিলে ন যর, আল্লাহ মানো হইলে ন যর, ইন বেগ্গিন ঠিক আছে, বেগ্গিন ফর, বেগ্গিন ঠিক আছে। কিন্তু ইন বেগ্গিন ধরা হাই বেগ্গিন হডে হইতে পারনি, ওই রাতিয়া যেন আঁধারর মইধ্যে মনে গরিবি দে ফিঁয়াজু, সকালবেলা যেন তইয়ে নাতিরে ডাহের, এই নাতি, কে? ফিঁয়াজু হাবি নে? কিরে দাদা, তুই বেইন্না শহরে ফিঁয়াজু হডে ফালি? আজিয়া কোরবান আলীর দোয়ান শহরে বুল্লে নাকি? হদ্দে নয় না। তো, ই রাতিয়া ওডা সবার তো নি দে। আচ্ছা, এডে ফকেটত্তু নেলাইয়েরে আত দি সাদ্দে, আরাম বিল্লাহ, উগ্গা ফিঁয়াজু ন, বেগ্গুন ছঅলর লাদি। فسوف ترى إذا انكشف الغبار، فسوف ترى إذا انكشف الغبار، أفرس تحت رجلك أم حمار। সূর্যর ফুকা চাইলে টের ফাইবা দে, রাতিয়া অন্ধকারত ফেঁডাইয়্যো দুন কি ফিঁয়াজু নাকি ছঅলর লাদি। ইয়ো কবরত যাইলে টের ফাবি দে, তুই কি আসল হাদিয়ে কওম আছিলি নাকি গুমরা আছিলি। ফেরেশতার এক কুম মাইরে ছড়ে বেগ্গিন বাইর অই যাইবো। কিন্তু কোরআনর অভিশাপ অইয়ে দে, ইতাল্লা আল্লাহ এন উগ্গা শতান মুসল্লত গরি দিবো দে, ইতে মনে গরিবো দে আঁই বড় হেদায়েতর উঅর আছি, হালাকি ইতে গুমরা। ইয়ান এক নম্বর শাস্তি দুনিয়াত। দুই নম্বর, আল্লায় কোরআন ফিছ দইন্নারে, কোরআন লইয়েরে অবহেলা গরইন্নারে, কোরআন ন মানইন্নারে, কোরআন ন শাস্তি দিবো দে, রুজি রুজগারর বরকত হমাই দিবো। ফুরা দিন্নুয়া টিয়া টিউশনি গরিবো, ফুরা দিন্নুয়া টিয়া ইজি লোডর ব্যবসা গরিবো, ফুরা দিন্নুয়া টিয়া দোয়ানে দোয়ানে মাল দিয়ে। মাস শেষে যাই হিসাব গরি দেহা যায় দে 3476 টিয়া হরচ। কি অইলো? কুরআনর অভিশাপ, তুই কুরআন ফরি ভুলি গিয়ো দে। শত শত ফাইবা নিলে। আধুনিকতার লেভেলত ফরি শত শত কুরআনর হাফেজ, হডে দাড়ি, হডে কি সুন্নতি লেবাস, রুডে রুডে দুঁরেদ্দে। বাফে চাই চাই আফসোস গরে, আঁর ফোয়া হাফেজ অইলে এক্কা দোয়া গরি, ডাকি দোয়া গরে। সার্টিফিকেট তো সনদ তিন লেবুরি ঘরত রাখগই। এত্তু তাই দোয়া গরি দিয়ে, ফারা যাইবো। এত সহজ নাকি? শত শত কুরআনর হাফেজ, এই কুরআনর অভিশাপ লইয়েরে হনো কিছু গরিয়েরে কুল ন ফারে। যিয়ান গরে ইয়ান গুনারি। ইন আঁর হতা ন। ومن أعرض عن ذكري فإن له معيشة ضنكا। যারা কুরআন ফরি ভুলি গিয়ো গই, ইতারার জিন্দেগি, ইতারার আয় রোজগার যিয়ান আছে, ইয়ানর বরকত আল্লায় তুলি দিবো। লাখ টিঁয়া হামাইয়েরে হরচ, বরকত ন ফাইবো। ইয়ান 2 নম্বর শাস্তি। 3 নম্বর, যে হনো জাগাত গেলে অত শরম ফাইবো, নইলে বেইজ্জত অইবো। অত শরম ফাইবো, নইলে বেইজ্জত অইবো। দুনিয়ার মইধ্যে কোরআন ভুলইন্নারে, কোরআন ফরি যারা ভুইল্লে, কোরআন লই যারা অবহেলা গরিয়ে, দুনিয়ার মইধ্যে তিন্নান শাস্তি দিবো। ও অভিভাবক অল, যারা এডে আছো, যারার ফোয়াছারে আল্লাহ কোরআনর হাফেজ বানাইয়ে, শুধু হেফজ গরিয়ে বড় হতা ন। ফোয়াবে হেফজ ইয়ান রাইকতে ফারের না ন ফারের, ভালা গরি গাইড দেওয়া। শুধু হেফজ গরাইয়ে আর অইয়ে, বেড্ডির ইমাম হদে হাফেজ না, আঁর ইবা হাফেজ। আঁর ইবা বউত হাবিল। কি হাবিল দে? হাফেজ মানে কি? তুতা ফাখির নান মাত্র শব্দ শিক্কে দে। আম মানুষ যিবা সহি শুদ্ধ কোরআন তেলাওয়াত গরে, ইবা চাই ফরিয়েরে 2000 সোয়াব ফার, অনর ফোয়া মুখস্থ গরি 1000 সোয়াব ফার। ইবা আম ইবাত্তু আরো সুন্দর। তো হুজুর হাফেজ ইবা হাম নাই দিন, হাম নাই দিন আছে। হাফেজ ইবা মুতলক হাফেজ অইলে হাম নাই, হাফেজ ইবাত্তুন আলেম অওয়া ফরিবো। কোরআন ফরিয়ে তো কোরআনর অর্থ, তর্জুমা, তফসির, ব্যাখ্যা, বিশ্লেষণ, ইন বুঝা ফরিবো, ইন ফরা ফরিবো। ইন ন জানিলে, ন ফরিলে, আমল কেনগরি গরিবা? আর আমল ন গইল্লে, এনে তাজ দিবো দে নাকি? তাজউদ্দিনর তাজ নাকি? তইলে দুনিয়াত শাস্তি দিবো দে হউয়ান? তিন্নান। আখেরাতত শাস্তি দিবো দে ফাঁচকান। ইন এদ্দুর তো না। 12টা গিয়ে দে। আচ্ছা, ফাঁচকান ই হই দি। 1 নম্বর, যারা কোরআন ফরিয়েরে ভুলি যাইবোই, কিয়ামতর মাঠর মইধ্যে আল্লাহ ইতারারে ফাঁচকান শাস্তি দিবো। 1 নম্বর, ইতারারে তুলিবো দে অন্ধ বানাইয়েরে। কি বানাইয়েরে? অন্ধ বানাই। ও ভাই অল, এডে যারা কোরআনর হাফেজ আছো, ভুলি গিয়ো গই, ফরিবেশে তোঁয়ারে গুমরা গরি দে। তোঁয়ারে ফরিবেশে গুমরা গরি দে। আঁই অনর দেশত্তে ভাই হিসাবে এক্কান ফরামর্শ দিয়ুম। নিয়মিত কোরআন শরীফর তেলাওয়াত ধরি রাখো গই, যেডে ফরিবা ফরো গই। নফল নামাজ সমূহ যিন আছে, জোহরর আগে সুন্নত, ফরজ সুন্নত, মগরিবর ফরজ সুন্নত, এই জাতীয় নফল নামাজ ইনর মইধ্যে কোরআন শরীফ ফরাত ধরো গই। ফরন ছাড়া কোরআন শরীফ রাইত থাইকতেন ন। আর নইলে অনে দেইবেন দে, ইয়া 8টা বাজে মাদ্রাসাত গেইয়ন। প্রত্যেক জনর বিবেকর হাছে আঁর প্রশ্ন, অভিভাবক অলর হাছে। কেন গরর দিন? 8টা বাজে ফোয়া মাদ্রাসাত গেইয়ে। আজান দিয়ার নেইলির আগে। ঘরত আই বই মেরকে এমিক্কা মালা, পাঞ্জাবি আর এমিক্কা মালা, ফেন ইবা ফিঁদি, অতে ব্যাট লই, নইলে বল লইয়েরে নেইলি গিয়ই। মগরিবত্তু তাইর আবার ঢুক্কে, ইয়ার ফরে মোবাইল লই নেইলি গিয়ই। রাইতর 12টা বাজে আইস্যে, 8টা বাজে আবার মাদ্রাসাত গেইয়ে। হদিন তাইবো কোরআন ইবা? ফুরা ঘর ফুরাইয়া সার্টিফিকেট তুই গরিবি কি তুই? উগ্গা কোরআনর পৃষ্ঠা শুদ্ধ গরি ফরি ন জানিলে বেটা। আফসোস লাগে, শুকুর আদায় গরি হউক। আঁরা এত ব্যস্ততার ফরেও, আলহামদুলিল্লাহ, এত ব্যস্ততার ফরেও, রাইতর 3টা বাজেও যদি মাদ্রাসাত গেলে, ফজরর নামাজ ফরি, ছোড ছোড ফোয়ালত্তুন কোরআন শরীফ ফুনিয়েরে তই নাস্তা গরি ঘুম যার। মাদ্রাসাত, দোহাজারী মাদ্রাসার মসজিদ। ফোঁইত্তে উডিয়েরে সমস্ত হাফেজ অলরে 1.5 ফারা, 2 ফারা আগে ফরাত দিবো। ফজরর নামাজ ফরি বেগ্গুনত্তুন ফন্না শিকিবো। ফন্না ইন একজনর গিন একজনরে ধরাইবো। কোরআন যেন ন হাই, কোরআন যেন ফরাই ন যাইবো। এডে গেইয়ে দে ফোয়া কুপরামর্শ দি দি ঠেসারে ঠেসারাইয়েরে ফন্নাত্তু মাহরুম গরি দিয়ে দে আঁরার সমাজর মানুষ। এই সমাজর মানুষ, এই এলাকার মানুষ, এই দেশর মানুষ। ওয়াবি অদ্দে না, ই ফইল্লে চল যাবি নে, সার্টিফিকেট ফাবি নে, তোর সার্টিফিকেট লইয়েরে তুই ঘরর মইধ্যে ঘুম যা। আল্লার কোরআন ন হাবিলে হনো আপত্তি নাই। গরিবি কি? মাহরুম গরি দিয়ে। অনেক ফোয়ারা এইল্লা। ইতে গুরা ফোয়া কি বুঝিবো? ইতে কুয়ারে দাইয়েরে আগে। তো ঘরে গিয়া 8টা বাজে যায়, 1টা বাজে আই যাগই, ফুরা দিন টিয়া খেলা হাই। 6 মাস বাদে ইতারে যেত্তে হঅর এক্কান দঅতর মইধ্যে উডো, কয়টা ফার উগ্গা শর্ট ফরি মুখস্থ মুখস্থ না হতা হই ন। আর 1 বছর বাদে চাইয়েরে ফরি ন। ফিডা শুধু ফোয়াইবে হাইবো দে ন। যুনে টিটকারি মারি দিয়ো, সার্টিফিকেট ছাড়া কে ফন্না ফরর হই, উন উদ্দা হাবি ফিডা, খিয়াল রাখ। কি গরিবো দে সার্টিফিকেট দি? ঘুষ ছাড়া এক্কান চঅরি অইবো না, ফিউনর চঅরি অইবো না। আল্লায় যদি কোরআনর উছিলায়, আল্লায় যদি উগ্গা গাধারে শুয়োররে হাবাইত ফাইল্লে বেডা, কোরআন ফরি যিবার উয়াইচ্চে মারি ফেলাইবো দে না? তো সার্টিফিকেট নির্ভর অওয়া ফরেদ্দে। পরিবেশত্তু নষ্ট গরি দিয়ে। গপ মারি মারি, গপ মারি মারি, মাইয়াফোয়া মরত বুড়া। আল্লাহ কি হঅদ্দে? এইল্লা যারা কোরআন ফরিয়েরে ভুলি গিয়ো গই, আখেরাতর 1 নম্বর শাস্তি অইয়্যে দে, ونحشره يوم القيامة أعمى। কিয়ামতর দিন অন্ধ বানাইয়েরে তুইল্লুম দে। তহন ইবা আল্লারে হইবো, رب لم حشرتني أعمى وقد كنت بصيرا। ও আল্লাহ, আঁরে অন্ধ বানাই ক্যা তুলিলা? আঁই তো দুনিয়ার মইধ্যে চোগে দেইতাম। قال كذلك أتتك آياتنا فنسيتها وكذلك اليوم تنسى। সমাজত হাজারো সন্তান আছিল, হাজারো মানুষ আছিল, তুই বন্দারে আঁই সিনার ভিতর আঁর কোরআন ন দিলাম, তুই সার্টিফিকেটর লুভত ফরিয়েরে, তুই আসল এলম ন ফরিয়েরে, সার্টিফিকেটর লুভত ফরিয়েরে আঁর কোরআনরে ভুলি গেলি গই দে, এতাল্লাই আঁইও তরে ভুলি গেইয়ি গই দে। কোরআনর আয়াত ইয়ান। তুই এন মনে গরি কিন্তু কোরআন ফরানর ফরও, তারফরও যদি এক্কান সার্টিফিকেট ন থাইলে হাইয়ুম কেনে? তোত্তুন আঁর ফতি এদ্দুর বিশ্বাস ন আছিল দে? সার্টিফিকেটর উঅরে গেল গই দে তোর তকওয়া, তোর বিশ্বাস, তোর ভরসা, সার্টিফিকেটর উঅরে গেইয়ে দে, এতাল্লাই তোরে ভুলাই গেইয়ি গই দে। আখেরাতর 1 নম্বর শাস্তি। 2 নম্বর আখেরাতর শাস্তি, যারা কোরআন ফরি ভুলি যাইবো, ইতারার ব্যাপারে আল্লার নবীয়ে নিজে মামলা দায়ের গরিবো। আল্লার নবী কিয়ামতর মাঠত হইবো দে, وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا। রসুলে মামলা দিবো দে, মামলা ইবার আসামি বানা ফরিবো। 3 নম্বর কিয়ামতর ময়দানর শাস্তি, যারা কোরআন ফরিয়েরে কোরআনর অবহেলা গরি গিয়ে, কোরআন অথবা ন ফরে, অথবা ফরিয়েরে ভুলি গিয়ে, আমল ন গরে, ইতারার ব্যাপারে কোরআনে ইতারার বিরুদ্ধে আল্লাহ সাক্ষী দিবো। হাদিস শরীফত আছে দে, قال رسول الله صلى الله عليه وسلم، القرآن حجة لك أو عليك। কোরআন ইবা তোঁয়ার পক্ষে সাক্ষী দিবো অথবা বিপক্ষে সাক্ষী দিবো। যদি কোরআন ফরি গিয়ো দে অয়, আমল গরি গিয়ো দে অয়, পক্ষে সাক্ষী দিবো। কোরআন ন ফরো, আমলও ন গরো, কোরআন ফরিয়েরে আবার ভুলিও গিয়ো গই, বিপক্ষে সাক্ষী দিবো। 4 নম্বর, যারা কোরআনর ফিছ দিবো, কোরআন লইয়েরে অবহেলা গরিবো, ইতারারে 4 নম্বরত আল্লাহ শাস্তি দিবো দে। ইতারার কিয়ামতর ময়দানর মইধ্যে বিরাট ফুজা বহন গরা, ভারী ফুজা বহন গরা ফরিবো ইতারা। ومن أعرض عنه فإنه يحمل يوم القيامة وزرا। 4 নম্বর। 5 নম্বর, যারা নাকি কোরআন ফিছ দিবো, কোরআন অনুযায়ী আমল ন গরিবো, ইতারারে আল্লাহ কিয়ামতর ময়দানর মইধ্যে শক্ত আজাব দিবো। ومن يعرض عن ذكر ربه يسلكه عذابا صعدا। এই কোরআনর আয়াত এবং হাদিস উনরে সামনে রাহিলে যারা নাকি কোরআন ন ফরে অথবা ফরিয়েরে ভুলি গিয়ে, অবহেলা গরি গিয়ে, তারারে আল্লায় আষ্ট প্রকারর শাস্তি দিবো। তিন প্রকারর শাস্তি দিবো দে দুনিয়াত। এক নম্বরর মইধ্যে ইতারার রিজিকর বরকত তুলি লই যাইবোই, ইতারাত্তুন হনো প্রকারর আয় রোজগারর মইধ্যে বরকত অইতো নয়। দুই নম্বরর মইধ্যে আল্লাহ পাক রব্বুল আলামিন যারা কোরআন ফরিয়েরে ভুলি গিয়ে অথবা কোরআন ফরিয়েরে ভুলি গিয়ে অথবা অবহেলা গরি গিয়ে, ন ফরে, আমল ন গরে, আল্লায় ইতারারে দুই নম্বরর মইধ্যে শাস্তি দিবো দে, ইতারার উগ্গুয়া এন শতান মুসল্লত গরি দিবো। শতান ইবা ইতারারে হইবো দে, "কি অইয়ে ওডা? তুই ফন্না হম ফইজ্জস নে? তুই হেফজ গইজ্জস নে? তুই আবস্তার ন নে? তল্লা হন ফারিবো? কি অইয়ে?" এন হই হইয়েরে ইতারে রাই দিবো দে গুমরাহিত, ইতে মনে গরিবো দে আঁই বড় হকর উঅর আছি। তিন নম্বর, যিয়ত যাইবো ইয়ত শরম ফাইবো, নইলে বেইজ্জত অইবো। এই তিন্নান অইয়ে দে দুনিয়ার শাস্তি। আল্লাহ আঁরা বেগ্গুনরে এই তিন শাস্তিত্তুন হেফাজত গরুক, আমিন। ফাঁচ্চান অইয়ে দে আখেরাতর শাস্তি। এক নম্বর অইয়ে দে কিয়ামতর ময়দানত তুলিবো দে অন্ধ বানাইয়েরে, অন্ধ বানাই। দুই নম্বরর মইধ্যে কিয়ামতর ময়দানর মইধ্যে আল্লার নবীর আসামির মামলা অইয়েরে কাঠগড়ার মইধ্যে দাঁড় গরা গরিবো। তিন নম্বর অইয়ে দে যারা কোরআন ফরিয়েরে ভুলি যাইবো, কোরআনে তারার বিরুদ্ধে আল্লার হাঁছে সাক্ষী দিবো। চাইর নম্বর অইয়ে দে যারা কোরআন ফরিয়েরে ভুলি যাইবো অথবা কোরআন একেবারে ন ফরে, আল্লায় চতুর্থ নম্বরত কিয়ামতর ময়দানত শাস্তি দিবো দে, ইতারাত্তুন বড় ধরনর ভারী ফুজা বহন গরা ফরিবো। ফাঁচ নম্বরর মইধ্যে আল্লাহ কোরআন ন ফরইন্না বা ফরিয়েরে ভুলইন্নারে আল্লাহ শাস্তি দিবো দে, কিয়ামতর ময়দানর মইধ্যে আল্লাহ পাক রব্বুল আলামিন ইতারারে শক্ত আজাবর মইধ্যে মুবতালা গরিবো, শক্ত আজাবর মুবতালা গরিবো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। মুসলমানর পদচারণা, সমস্ত ডিপার্টমেন্টর মইধ্যে মুসলমানর পদচারণা থাহন চাই। তবে আসল এবং মূল ঠিক রাহি, ইন ওয়াজর সারাংশ হইত দিয়ে। কি ঠিক রাহি? আসল এবং মূল ঠিক রাহি। আঁর আসল টার্গেট এবং মূল অইবো দে কোরআন এবং কোরআনর প্রচার। সার্টিফিকেট বেশিত্তুন বেশি সহযোগী বনিত ফারিবো। ইয়ান মেইন টার্গেট ন। হতা বুঝাই ন জানি। কুন দেহন না, ফইলা সাথে গুস্সা অই গিয়ে, এডে ওয়াজ ছাড়া গইত্তে। ও কি হইলাম তাই? ইয়া সার্টিফিকেটর বিরুদ্ধে ওয়াজ গরি দে ন। বেশি কঠিন ওয়াজ আমানত ওয়াজ গরন। আগের ভিডিও যদি ন আছিল তে বউত ভালা আছিল। ইয়া হতা ইয়ান হারিয়ে দিবো দুনিয়া। আর সার্টিফিকেটর বিরুদ্ধে হই দি ন। ওয়াল্লাহিল আজিম। যে সমস্ত ভালো স্টুডেন্ট, ভালো ছাত্র, ইতারা যদি দুনিয়ান ঠিক রাখিত ফারে দে অয়, ফরীক্ষা মাসে একবার একবার দেগো। মহাসচিব একবারে সপ্তাহে একবার একবার দেগো, হনো আপত্তি নাই। মুসলমানর উগ্গুয়া ফোয়া, উগ্গুয়া ভালো ফোয়া যদি এরে সরকারি উপরস্থ হনো এক্কান মসজিদত খতিব অইলে ইয়ান আঁরার লাভ না, ইসলামর খেদমত না। ইয়ান হইতে না, ইয়ান বুঝাইতে চাই দে। আঁই যদি শুধু সার্টিফিকেট কেন্দ্র গইত্তে যাই, আসল কোরআন ন দেহাই ফেলাই দে। মূল যদি নষ্ট অই যায় গই দে, শুধু সার্টিফিকেট ইয়ান যদি ফানি হাইয়্যিম না। আঁর তো সার্টিফিকেট আছে দে, আঁই বেগ্গিনত A plus ফাইয়্যি, অথবা B plus ফাইয়্যি, যিয়ান ফাইয়্যি এরি। তই ইবা যদি হয় দে, আচ্ছা, তুমি A plus, B plus in রাহো, মরির নমাজ ফরো। তুই মরির নমাজর নিয়ত বাঁধি এরে সূরা ফাতিহা ফরি আর ফরি ন ফারে। কি তুই A plus ফাইয়্যে দে না? তুই প্লাস অইলে ফারো। হাম অইবো না? কি বুঝাইতাম চাই দে? মুসলমানর ফোয়া মাদ্রাসাত্তুন ফরীক্ষা দিয়েরে কলেজত, ভার্সিটিত, ইউনিভার্সিটিত, অক্সফোর্ডে ন কুলাইলে কেমব্রিজত, এবে তামাম পৃথিবীর নামকরা সমস্ত বিশ্ববিদ্যালয়ত যউক, যাইয়েরে লেহাফরা গরুক, আল আজহার যউক, মদিনা ইউনিভার্সিটিত যউক, তামাম পৃথিবীত মুসলমানর সন্তান যউক, মূল ঠিক রাহিয়েরে যাইবো। পরিবেশ নষ্ট না, আয়াতুল্লাহ হইদ্দে। ইয়া বউত সময় এন দে, হদিন এক্কুবারে গরি লইয়্যুম দেরি, আগে ইতারাল্লা বেল দিয়েরে চলিয়ে না, এন গইত্তে গইত্তে ইমান উদ্দা হারা অই গিয়ে। ইমান হারা অই গিয়ে, ইয়ান বুঝাইতাম চাই দে। আবার চাইয়ো, আঁই হনো এব্বে সার্টিফিকেটল্লা ফান্না ফরার দিন লই এব্বারে বেশি গেল দি দেন ন। আঁই বুঝাইতে চাই দে, দুঃখ এবং পরিতাপ। আঁই মাঝে মধ্যে দেই দে, কি ফইবা আবু সাব, ইবার ফিছে আঁই তারাবি ফরিগি, ফন্না হইলে সুন্দর আছিল, আজিয়া দেই দিতে এডে জোহর মার্কেটর মধ্যে, আফা আসেন, আফা আসেন, এন এন। কিরে, তুই এমনি আফারে কে ডাকর, কেন দে? তুই আবু সাব নয় নে? হত, ফন্না হত দিন এক্কা ফরগিলাম নি, আঁই যেতে গম গরি ন ফরি, আবার আজি ঠেলিয়ে এডে ফাটা দিয়ে দে। বুঝলি না? ইয়া গম লাল না? ই কোরআনর অভিশাপ। তরে ওডা আল্লায় বানাইয়ে দে ফ্যানর তলত দে, এসির মধ্যে বই বই আল্লার কোরআনর খেদমত গরিবল্লাই। বানাইয়ে দে ইয়ান আল্লায়। তুই এডে আফা আসো, আফা আসো, এন গরর। ও হইয়ে দে, ومن أعرض عن ذكري فإن له معيشة ضنكا، معيشة ضنكا। আল্লাহ আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। ওয়া। এই প্রায় 12টা ফর অই, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, কোরআনর হাফেজর কি দাম? ইয়ান হোয়া ফরে। চাইয়ো, ইন আবার আগদি যিন হইয়ি, ইয়ান আগদি মনত রাইবা। জলবে নফা আছে, জলবে মনফাআতত্তুন দফে জরর মুকদ্দম। ব্যবসাত শুধু লাভ তোয়াইলে ন অইবো, হন্দি ক্ষতি অর আগে ইয়ান বন্ধ গরা ফরিবো। হাঁডিয়া গজাই চাত্তা আইলে ন অইবো, হন্দি ফানি আইয়ের আগে ইবা নাড়া ফরিবো। এই হাফেজ অলরে যথাযথ গাইড ন গরনর হারনে ইতারার কোরআন যে ভুলি যার গই, কিয়ল্লা ভুলি যার গই ইয়ান আগে হই, ইয়া 2 মিনিটর ভিতর হইয়ুম দে, কোরআনর হাফেজ অইলে মর্যাদা কি, লাভ কি? কি হেফজাহানা ইন এনে বেকার মনে গরিয়ন নাকি অনে? কোরআনর এদিক্কিন হেফজাহানা ইন এনে বেকার মনে গরিয়ন নাকি? তামাম পৃথিবীর যে দেশর মধ্যে প্রতিযোগিতা অইবো, শুধু বাংলাদেশ 1 নম্বর কিয়ল্লা, অনে ইন এনে বেকার মনে গরিয়ন নাকি? এই কোরআনর মোজেজা, আল্লাহ এক হতা প্রমাণ গরের দে, কিয়ামত ফইজ্জন্ত কোরআনরে আঁই আল্লাহ হেফাজত গরিয়ুম, রক্ষা গরিয়ুম, কিছু মানুষ বাছাইকৃত গরিয়ুম, ইতারার সিনারে ব্যবহার গরিয়ুম, ইতারার সিনার ভিতর কোরআন ইবারে আঁই আল্লাহ হেফাজত গরিয়ুম। এতল্লাই আসমানি হনো কিতাবর হাফেজ নাই কোরআন ছাড়া। আল্লাহ যেতুক্কুন আসমানি কিতাব ফাটাইয়ে, যে কিতাব যে নবীর উঅর ফাটাইয়ে, শুধু এই নবী ইবা কোরআন ইবার কিতাব ইবার হাফেজ দে। মুসা আলাইহিস সালামর উঅর তৌরাত ফাটাইয়ে, হাফেজ অইয়ে দে মুসা একজন, দ্বিতীয় আর হনো উম্মতত হাফেজ নাই। ঈসা পয়গম্বরর ইঞ্জিল ফাটাইয়ে, হাফেজ অইয়ে দে শুধু একজন ঈসা পয়গম্বর, ইঞ্জিলত দ্বিতীয় আর হনো হাফেজ নাই। দাউদ নবীর উঅর জবুর কিতাব ফাটাইয়ে, শুধু জবুরর হাফেজ আছিল দে একজন দাউদ, দ্বিতীয় আর হনো হাফেজ ন আছিল। কিন্তু কোরআন ইবা তার বিপরীত, যেহেতু কোরআনর ফরে আর হনো কিতাব ন আইবো, আঁরার নবীর ফরে আর হনো নবী ন আইবো, কিয়ামত ফইজ্জন্ত কোরআন ইবা টিকি থাইবল্লাই আল্লাহ জিন্দা কোরআনর এক্কান মোজেজা রাইক্কে দে ইয়ান অইয়ে দে, কোরআন ইবার হাফেজ শুধু মানুষ নয়, শুধু ফেরেশতা নয়, কোরআন ইবা বলে স্বয়ং কোরআনর প্রথম হাফেজ অইয়ে দে আল্লাহ। শুধু তা নয়, হাদিস শরীফত আছে দে, আসমান বানাইবার 1000 বছর আগে, জমিন বানাইবার 1000 বছর আগে, স্বয়ং আল্লাহ নিজর কুদরতি জুবানে কোরআন শরীফর তেলাওয়াত গরি ফেরেশতারে ফুনাইয়ে। إن الله قد قرأ طه ويس قبل أن يخلق السماوات والأرض ب1000 عام، فقالت الملائكة: سبحان الله، طوبى لأمة ينزل هذا عليها، وطوبى لأجواف تحمل هذا، وطوبى لألسنة تتكلم بهذا। আসমান বানাইবার 1000 বছর আগে, জমিন বানাইবার 1000 বছর আগে, স্বয়ং আল্লাহ কুদরতি জুবানে সূরায়ে তাহা, সূরায়ে ইয়াসিন তেলাওয়াত গরিয়ে, ফেরেশতা অলে ফুনিয়েরে হদ্দে, طوبى لأمة ينزل هذا, ওই সমস্ত উম্মতল্লাই সুসংবাদ, যারার উঅরে এই কোরআন ইবা নাজিল গরা যাইবো। طوبى لأجواف تحمل هذا, ওই সমস্ত উম্মতল্লাই সুসংবাদ, যারার সিনার ভিতর কোরআন ইবা হেফজ থাইবো। طوبى لألسنة تتكلم بهذا, ওই মানুষল্লাই সুসংবাদ, যারার জুবান দি কোরআনর আলোচনা অইবো। হদ্দে আসমান জমিন বানাইবার 1000 বছর আগে আল্লাহ নিজর কুদরতি জুবানে কোরআন ফইজ্জে দে। তইলে বুঝা যাদ্দে কোরআনরে কোরআন কা হয়? قرأ يقرأ قراءة وقرآنا, বমানা পড়না, মসদর মবনা লিল মফউল, মকরুউন, যিবারে একজা ফরা গিয়ে, যিবারে ফরানিত্তুন হালি নাই, 1 সেকেন্ড এইল্লা নাই দে, যেই সেকেন্ডর মধ্যে কোরআনর তেলাওয়াত ন অর। হদ্দে হইয়া ফরের না, ইয়া তার জাহানর ফোয়া বন্ধ, এডে ন ফরের দে না, সৌদি আরব ফরের। হদ্দে ইতারা ঘুম যায় দে ইয়া, লন্ডন ফরের। ইতারা ঘুম যায় দে ইয়া, মোটামুটি পৃথিবীত বলে ঘড়ির কেঁডা ইবা 1 সেকেন্ড ন লড়িবো, কোরআন ফরানিত্তুন হালি নাই। আল্লাহ এভাবে গরিয়েরে। এই যে এক্কান হেফজাহানা। আঁরার হাফেজ আবু আম্মার সাহেব দীর্ঘদিন এতে প্রায় 24 বছর বয়স অইয়ে। 2000 সালে তো গেলে 24 বছর। বউত বছর ফরে সভা গরি দে আছে। 3-4 বছর বাদে। অনরা দেইক্কন। ছাদর হাম তৈয়ার অই গিয়ে, ছাদ অই গিয়ে, আশা গরি। এর আরো কিছু হাজ বাকি আছে। এডে আঁর ভাই আসাবউদ্দিনে ইয়ার আগে তো সংগীত গিয়ে দে এডে হই, এই মাদ্রাসাত্তুন ফরিয়েরে বউত হাফেজ অল বিভিন্ন জাগার মধ্যে এহন ইতারা ফরার, ইতারা ফরের, বিভিন্ন প্রতিষ্ঠানর পরিচালনা গরের, ইন বেগ্গিন এই মাদ্রাসার ছাত্র অল আঞ্জাম দের। আলহামদুলিল্লাহ। এতল্লাই ইয়ানর মধ্যে সবসময় সহযোগিতা গরিবান। কি দি সহযোগিতা গরিবান দে? তিন্নান জিনিস দি। ওয়ান। সহজে আজিয়া 12:30 বাজাই দে। হউয়ান জিনিস দি? তিন্নান। 1 নম্বর অইয়ে দে দোয়া। কি? ন মাতো দে দেহন, ইয়ান টিঁয়া হরচ আছে না, আজ হতা দিতে অই না, তো দি গেলে ন মাতো। 1 নম্বর কি? দোয়া। দোয়া গরি ন ফারিবো? টিঁয়া হরচ নাই দোয়া গইত্তে। 1 নম্বর দোয়া। 2 নম্বর ফোয়া। ফোয়াছা দিবা। ইতারাত্তুন হাফেজ, হদ্দে হাফেজ বানাইতে মনে ন হর। কিয়া মনে ন হইতে? হাফেজ বানাইতে মনে হইবল্লা মনে ইয়ান হত্তর অওয়া ফরিবো হইতে পারেন। যারে তারে আল্লাহ হাফেজ আলেমর বাপ ন বানায়, যারে তারে হাফেজ আলেমর মা ন বানায়, ইন আল্লাহর হাছে বউত হাঁদি হাঁদি দোয়া গরা ফরে। অনত্তুন মনে ন হর কা? বুঝা ফরে দে মনে ইয়ান ফসি গিয়ে দে। তারফরেও যদি হন দে, হুজুর, আঁই হাফেজ ন বানাই, এমনি আঁই কোরআন ফরাইয়ুম। তইলে ঠিক আছে, হমার নাজারান ক্লিয়ার গরি লাগিবো। শুদ্ধ গরি নাজারান ফরিত্তে। 2 নম্বরত ফোয়াছা দিবো। 3 নম্বরর মইধ্যে, এডে তো সভা নয়। এই রমজাইন্যা, কুরবাইন্যা, ইয়া এবছর সভা, ওই হিসাবে এবছর সভাত এইল্লা কিছু ফইসা হড়ি দিয়েরে সহযোগিতা গরি। ইয়া এক্কান ঘর তৈয়ার অইয়ে দে, এডে সিমেন্ট লাইবো, লুয়া লাইবো, বালু লাইবো। এই মুনাজাতর আগদি গরিয়েরে অনরা যদি ফারন দে, চাই এডে উগ্গুয়া মানুষ থিয়া আগদি, 1 নম্বরত। আল্লাহ এক, ফইলার সাথত উগ্গুয়া আল্লাহর বন্দায় নাম লেহাই দেন দে। ও মনে ইব্রাহিম সাব, অনে হাতা লন। উগ্গুয়া আল্লাহর বন্দা থিয়ন, নালে আঁই 10 বস্তা সিমেন্ট দিয়ুম, 50 বস্তা সিমেন্ট দিয়ুম, 100 বস্তা সিমেন্ট দিয়ুম। চাই ফইলা সিমেন্ট দিয়েরে শুরু গরি। আছন না হনিক্যা হন আল্লাহর বন্দা? হ্যাঁ? ও ভাই। ও, এডে কি আছে না? মাশাআল্লাহ। আঁর মুরব্বি জনাব আব্দুল কুদ্দুস সওদাগর, 10 বস্তা সিমেন্ট, আল্লাহ কবুল ফরমা, আমিন। আমিনও ন হদ্দে দেহন। বিয়া ন গরে বুলি বেড়াইতে ন হবে না। ও আল্লাহ, আজি সাবর হায়াতর মইধ্যে বরকত দান ফরমা। এই কোরআনর কেন্দ্রর উছিলায় সুস্থতার সহিত দীর্ঘ হায়াত নসিব ফরমা। আমিন ইয়া রাব্বাল আলামিন। হ্যাঁ, মুর্শেদ, মুর্শেদ ভাই, মুর্শেদ সদর 5 বস্তা সিমেন্ট, ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। আর হ্যাঁ, স্বামী হো, অবস্থা? 2 বস্তা ন, 5 বস্তা। স্বামী সদর 5 বস্তা, ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। এই দেওদিঘি কম্পিউটার লাইন আইস্যে না? নাজিমউদ্দিন। সালেক সার হো। হ বস্তা? আঁই নাম ধরি ধরি লেহাই ফেলাইয়ুম দে, বড় গরি। আঁই বাঁশখালীত আইস্যি দে না, আঁই ন চিনি দে না। হ বস্তা ও? 5 বস্তা সালেক সার, ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। আর হন আছে দে, কোরবানি সদর আইস্যে না? মুজিব হো, ওইবা লেহাই দিলে 5 বস্তা। আর মান চাইরে হ। ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। আর হন আছে, আর হন আছে এডে? আঁর দম বলে তার সাহেব আইস্যে না, ইবা না আর উগ্গুয়া সদর, ইবা 5 বস্তা অইবো না, 20 বস্তা অওয়া ফরিবো, হ্যাঁ। ওই বেক্কা আইস্যে না দেখি তা, এই যে বার্তা দে না। ইটা বন্ধ না? আবার গেইয়ে দিয়ে। এডে আর কি আছন না, নালে আঁই 2 বস্তা দিয়ুম। আসিবার হতা না। আসিবার হতা না। আছন না? ও, কারি শুক্কুর। 1 বস্তা না? ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। ও আর হো, সিএনজি ওয়ালা আর হো। মালিক তারা হো। আব্দুস সত্তার সদর নগদ 1 বস্তা। ইয়া আল্লাহ কবুল ফরমা, আমিন। ইয়া দি ফেলাই দে, ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। ও আর হো। কাশেম আইস্যে না? ও আর কিয়া নাই, নালে হুজুর, আঁই 1 বস্তা দিয়ুম, আঁই 2 বস্তা দিয়ুম, এইল্লা আর কিয়া নাই? ইবা না আর আইজুল ভাই, 2 বস্তা অইবো না? 20 বস্তা। দেখিও না ও। আল্লাহ, আজিজুল হক। পটিয়ার মুফতি সাহেব হুজুরর নামে নাম। আজিজুল হক, আজিজে জুমলা আলম। আঁর ভাই আজিজুল হক, 20 বস্তা সিমেন্ট, আল্লাহ কবুল ফরমা, আমিন। ইয়াল্লাহ, 1 লক্ষ টিঁয়ার বরকত দান ফরমো। আসমানি জমিনি বলা মুসিবতত্তুন হেফাজত ফরমো। বাড়ি ঘরর যত সদস্য আছে, আল্লাহ সমস্ত রোগ বিয়াধি আফত বলাত্তুন হেফাজত ফরমো। ইয়া আল্লাহ, আসমানি জমিনি বলা মুসিবতত্তুন হেফাজত ফরমো। আমিন ইয়া রাব্বাল আলামিন। আরেকজন, আরেকগো আল্লাহর বান্দা 2 বস্তা, ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। আঁরার মহাসচিব হাফেজ ফয়সাল আছে না? ইবার ভাই তাহের, ইউসুফ, তারা তিনো ভাই মিলিয়েরে তিন পাঁচে 15 বস্তা দিতে পারি। হাজি আবুল খাইর সাব আছে না? মুরব্বি গনু ওই মানুষ। আঁই যারারে চিনি তারার নাম হইদ্দে। এডে আর কি আছন নি, আঁই ন চিনি দিলে? হ্যাঁ? এডে কেউ কেউ গুঁড়ো গুঁড়ো গুষ্টি করি গিয়ে নামও ধরলে পারি, ঝামেলা অইতে আরো কিছু অইতে তো। ও বাবু ভাই হো। ইবা ওয়ালে দে, ইবা দে দি ভিন্ন সিস্টেম। এনে এঙ্গুরি গলা দি যাইবো, ওই যে হনে দিয়ে ঠার ন পাইবো। এই হিসাবে নাম ন হদ্দে রে। আজিও দিয়ে না, সামনেও সিমেন্ট দিবো। অবস্থা? হ্যাঁ? ইবা 5 বস্তার মানুষ ন। নাম কি? মহিউদ্দিন হদ্দে না নে? দিন জিন্দা গরইন না। 10 বস্তা দিবো দিন তা জানি। وللقلب على القلب دليل حين يلقاه। আঁর ভাই জনাব মহিউদ্দিন বাবু ভাই সবসময় সহযোগিতা গরে। ডেডি স্কুলর মাঠে 2 দিন ব্যাপী মাহফিল দে, সমস্ত ওলামায়ে কেরামর মেহমানদারি গরে। আজি জামাল সাব তো ন আইয়ে না? আইস্যে খবর দিয়ে লইবা দে, আঁর ভাই মহিউদ্দিন বাবু, 10 বস্তা সিমেন্ট, ইয়া আল্লাহ কবুল ফরমা, আমিন। আসার ইয়া অবস্থা অইয়ে দে, 100 তোয়া পড়িবো। আমি লাজে মোনাজাত নাই, বিরিয়ানি ঠান্ডা অই যাইবো। এই যে 55, আরো 45 লাগবে। হারা হক, 2 বস্তা, 1 বস্তা করে বেগ্গুনর নাম লেহাই দে। মাশাআল্লাহ, কি নাম? কাশেম ভাই, 1 বস্তা সিমেন্ট, ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। আরেকজন, আরেকজন। অই যাইবো, ইনশাআল্লাহ অই যাইবো। হনো ব্যাপার নয়। আঁরা দেড়দিন মানুষ অইবো বেশি দানশীল, আঁরা জানি। মহিউদ্দিন হো, তুঁই আলাদা দোয়ান দিয়ো দে না নি? এইবার 5 বস্তার মধ্যে ক্যাশ বেরাত দে না, 2 বস্তা। মহিউদ্দিন 2 বস্তা। ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। ও আর হো। ও মাইকে লাইন করে লড়াত দিয়ে আল্লাহ, তুই অবস্থা দিবে দে। 1 বস্তা? ও, 1 বস্তা বলে। ও মাইকে 1 বস্তা। ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। দিবো, দিবো। বলে, আত লইয়ে লইয়ে দিবো। একদম মাইকে সামনে করতে হবে। ওই রাখো, ওটা দেড় দিন মানুষ সব। কি রে বাবা? কোরবান আইস্যে না? কোরবান আলী খোকন, এই এক্কান এক্কান নাম হইলে ভালা অয়। ও রবিউল, রবিউল, 2 বস্তা, ইয়া আল্লাহ কবুল ফরমা, আমিন। ও আরগো গিয়া ওয়া, খোকন, খোকন, কোরবান আলী খোকন, হ্যাঁ। কিরা ভাই, না মাথা থেকে আল্লাহ। 5 বস্তা, ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। ইদ্রিস আইস্যিল তো হডে? আঁর আঙ্কেল ইদ্রিস গেইয়ো? সুহেল হো। ও মারে। এ কুনুত কেলে বলতে কি দে? 5 বস্তা। 2 বস্তা নয়, যে বেচা। সুহেল সদর 5 বস্তা। আল্লাহ আরো বরকত দোক, আমিন হ। ইয়া সব ফারারে আর বেশি নাই। ওই হ, মাশাআল্লাহ, কি নাম ভাই? মোহাম্মদ আইয়ুব, আইয়ুব আলাইহিস সালামর নামে নাম, 2 বস্তা। ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। আর হো। ও গিয়া হডে, দিদার ভাই হডে? নু ইয়ে না? টেলিফোন নাম্বার? কিরে ওয়া? এঙ্গে লুকে গেলে তা হাত দে। অবস্থা? 5 হাত দে না? হবে না? আলহামদুলিল্লাহ। কি নাম রে? হাজি আব্দুল আজিজ সাব, 5 বস্তা। ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। ইয়ে কেন ওই সিদ্ধান্ত করেন না ওনারা? 5 বস্তা অইবো না? কি না মানত দে? দর দিতেন না? আল্লাহ। ন উডেদ্দে। আল্লাহু আকবার। ও আল্লাহ, মসজিদত বই এতুক্কুন মাইনষে একবার আমিন হঅর দে, এডে উগ্গা আল্লাহর বন্দা নাই? ন বুঝর দে কি আল্লাহ? রাইত ইবা যদি জিন্দেগির শেষ রাইত অই যাগই, দিনো ফাইল্লেও কবরত যনর সাথে সাথে ইনর সওয়াব দেহা যাইবো। ইটা ন ভাব। আল্লাহ কবুল ফরমা, আমিন। এ 10 বস্তা লেইখ্যো না? ও হাফেজ সেলিম সাব হডে? সাতকানিয়ার সদস্য। ও তো আঁর ভাই, আঁই চিন্নি। কিরে ভাই, এনগরি রুপোশ অইলে কেন অইবো? সুফি যারা আছে, ইতারা তো মাঝে মাঝে প্রকাশ অওয়ার পরে ইতারা দেহায়, আর জনে দেহান। অবস্থা হইতেন। আঁর ভাই হাফেজ সেলিম সাব, 5 বস্তা, ইয়া আল্লাহ কবুল ফরমা, আমিন। ইয়া আল্লাহ ব্যবসা বাণিজ্য দিন বদিন তরক্কি দান ফরমা, আমিন। ইয়া রাব্বাল আলামিন। আমোসন সদর হো, ওই যে দোয়ান তো ন খুলে দিই। হডে যাইতেন? হো। হো। নইতে দেখো না ডরাদ্দে। ও আর কে আছন না? 1 বস্তা, 2 বস্তা লেখন না, ও হ বস্তা অইবো না, স্যার? আর 10 বস্তা আছে দে, 90 হদ্দে। আর 10 শুধু। আর আমি কিছু ন হইবো না, আবার। ও 150 বস্তা আছে, বিক্রি না, আমার কি হইবো? হো, বনফুল হো। দিবো হন না? ও দেও দেখি বনফুল 2 বস্তা। মুজিব, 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 না। ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। মিন্টু ভাই হো। বাদশা সদরর ছেলে। হো। কামাল ভাই হো আছে না? ওহো। হ্যাঁ, চেয়ারম্যান না, চেয়ারত বই থাকি। আল্লাহ ভবিষ্যতে আরো বড় বানাই দোক, আমিন হঅ। ওই আমিন হঅ না। অবস্থা তো ভাই। আষ্ট বস্তা আছে দেন। মাশাআল্লাহ। না, অসুবিধা নাই, তুই কি, ইক্কা নয়, কি বা আষ্ট বস্তা যাইতে? 101 অইবো দে রে ভাই, টাকা বাজার, ইক্কা লোকে না লাগে তো। আর ভাই, আষ্ট বস্তা বাকি আছে তো, ইয়ার 100 ফুরাই গেইয়্যে, 100 যিবা আছে, ইবা জোর শব্দ দিবো। 50, 50। আল্লাহ হদ্দে, ইন্নাল্লাহা বিতরুন ইউহিব্বুল বিতরা। আঁই নিজে বেজুর, বেজুররে মহব্বত গরি। এতল্লা চাইয়ো না, ওডা লেহি দে দে, 101 টিঁয়া লেহে দে। ওই আঁর ভাই উগ্গা আন্দে আত তুইল্লে দে এক। ঠিক আছে, 101 ফুরাই দিলাম দিয়ে। আল্লাহ আঁরার দানরে কবুল গরুক, আমিন। আর আছে না, ইন্দে আরো দুই আছে, ও তিন। ইয়ো বেজুরত ফইল্লো, দিন দিন তো বেজুর অইবো। ওই যাও, ইয়া, হত অইয়্যে সেইন। ইন সবাই মুনাজাত গরি দিয়ুম দে, তেরা তো বুঝো দে, ইদা হারা দি ফেলে দে, আজকে রাতে মরি গেল। আল্লাহ এই দানর উসিলায় বেগ্গুনরে লম্বা হায়াত দান গরুক, আমিন। ইন নাম লেইখ্যো না, নাম চিনন না? ফিছর ইবার নাম কি দে? না, ইবা তো শাহাদত ভাই, ঠিক আছে, ইবা? এর নামও খবর নইবো। এর নাম রাখে, মাস্টার তোমার রাখে, এক একজন এক এক। আল্লাহ। ইবা কি নাম? মিফতাহ, চাবি। আল্লাহ জন্নতর চাবি হিসাবে হাম গরিত তারে ফান তৌফিক দান গরুক। আর কে আছন না? পরে যে আফসোস গরিবেন যে, আঁই 1 বস্তা লেহাই গেলে। ও গিয়া দিবো তো সমাধি হো। হাফেজ মোহাম্মদ আরমান হোসাইন, পিতা মোহাম্মদ জামাল উদ্দিন, 2014 সালর, ওহো, 24 সালর দাখিল পরীক্ষাত কি ফাইয়্যে দে? A plus, A plus ফাইয়্যেরে যে ভালা ফলাফল গইর্গি। ও বেশি মাদ্রাসাল্লা খাটনি গরে, ফরাফরিত ভালা। এই তেরার নান ফোয়াছাউন ভালা পরীক্ষা দি ভালা পোস্টত গেলে জাতির খেদমত অইবো। আল্লাহ কবুল গরুক, আমিন। এই মাদ্রাসার প্রতিষ্ঠাতা পরিচালক হাফেজ আবু আহমদ সাহেবর নিজ হাতে হাফেজ আরমান হোসাইনরে এই সম্মাননা সনদপত্র ইয়ান প্রদান গরিবো, সম্মাননা স্মারক। ওই যে ইয়ে। মোহাম্মদ ইকরামুল কবির ইরফান, পিতা মোহাম্মদ নুরুল কবির, 2024 সালর আঁরার মাদ্রাসায় আবু হুরায়রা রাদিয়াল্লাহু আনহু দাখিল মাদ্রাসাত্তুন এই A+ ফাইয়্যেরে, ফাইয়ার এই মাদ্রাসার পক্ষত্তুন এর সম্মাননা স্মারক প্রদান গরের অত্র মাদ্রাসার সম্মানিত প্রতিষ্ঠাতা পরিচালক হাফেজ আবু আহমদ সাহেব দামাত বারাকাতুহুম। মোহাম্মদ রিদওয়ানুল ইসলাম সাকিব, ফিতা আব্দুস সালাম। ইবা ঢাহার মইধ্যে ওই যিয়ান প্রতিযোগিতা অইয়ে 2023 সালর হিফজুল কোরআন প্রতিযোগিতাত অংশগ্রহণ গরি এবং প্রায় আঁই আর মাদ্রাসার ভিতরে গিয়ে দেখি 10,000 টিঁয়ার ফুরস্কার ফাইয়ে, 10,000 টিঁয়া। বড় এক ফাউন্ডেশনর উদ্যোগে আয়োজিত এডে পরীক্ষা দিয়েরে এই মাদ্রাসার পক্ষত্তুন অংশগ্রহণ গরি এই ভালা ফলাফল গরি পুরস্কৃত অইয়ে, এতাল্লাই ডেউড্ডির ফুয়া ঢাহা যাইয়েরে ফুরস্কার আনের, মাদ্রাসার পক্ষত্তুন ন দিলে এক্কান সুন্দর ন লাগে। এতাল্লাই মাদ্রাসার পক্ষত্তুন তেঁইরে সম্মাননা স্মারক প্রদান গরের অত্র মাদ্রাসার পরিচালক হাফেজ আবু আহমদ সাহেব মুদ্দাজিল্লুহুল আলী। ও, হয়েকখান এলান ফুননি। আজিয়া মে মাস শেষ, আগামী হালিয়াত্তুন জুন মাসর 1 তারিখ, ন? ও, ঢুকি গিয়ে বলে। এইল্লা চেরাগ এডে, চেরাগ থাহা ফরে দে তলে। সভাপতি টভাপতি ইনর মধ্যে এইল্লা আলম ওলামা বোয়া ফরে। এইল্লা হইছে রে নিয়ে দেইখ্যো না। এইল্লা এক্কান ইয়াদ গরাই দিতে। ওই 14 তারিখ, জুন মাসর 14 তারিখ শুক্রবার, কাসেমুল উলুম মাদ্রাসাত এই কোরবানির ফাজাইল, মাসাইল সম্পর্কে আঁরার আঞ্জুমানে কাসেমিয়ার ব্যবস্থাপনায় এক্কান ছাত্র অলর সেমিনার অইবো এবং মাহফিল অইবো। ছাত্র অলর সেমিনার মানি কোরবানির কিছু জটিল, কঠিন মাসালা মাসাইল আছে, যিন সাধারণ আঁরার দেশত ভুল অই যায়। ইনর বেফারে ওয়াজ গরাত দিলে মৌলইত্তুন মনত ন থাকে দে, সেদের বেদের গরি ফেলে। লেজ ধরিবো নে হান ধরিবো, হান হইবো নে লেজ হইবো, ইন ঠার ন অয়। ইন আতিক্কে বছরে একবার অয় দে, ইন অগোছাল অই যাগই। তা আঁরা খিয়াল গরি দে, এডে আঞ্জুমানে কাসেমিয়ার যেতুক্কুন সদস্য আছে, বেগ্গুন এক এক মাদ্রাসার ছাত্র, ভালা ভালা ছাত্র, কিয়া শিক্ষক, কিয়া ছাত্র আইলে। ইতারারে নির্দিষ্ট বিষয় দি, হন হন দুষ্যিন ফা গেলে কোরবানির জন্তুত কোরবান গরন্নান শুদ্ধ ন অইবো। একজনরে ইবা দিলাম। আর একজনরে দিলাম দে, কোরবানি গরিবল্লা জন্তু কিনিয়েরে ফইলা খিয়াল গরি দে গায় গায় গরিবো। ইয়া চার দে গরুর দাম যাইতে বাড়া, মাইনষে যাইতে গরু মিলাই ন ফারে, কিয়ারে ফাইল্লে ভিড়াইতো চার, ফারিবো নে ন ফারিবো। মানে এই জাতীয় শরিকি মাসাইল, গুস্তর মাসাইল, এইল্লা ফোয়ালরে ভাগ ভাগ গরি দি, ইতারা ইন আগে স্টাডি গরি আইবো, অনরার সামনে ছোড ছোড ফোয়াল উপস্থাপন গরিবো। দেইতে কেন সুন্দর লাগে, ভালা লাগে। এই জুহরর ফরে, জুমার ফরে শুরু অইবো দে 8:30 ফইয্যন্ত। ইয়ার ফরে এশারর ফরে একজনে বয়ান গরিবো। আঁরার বোয়ালখালী ওয়াহেদিয়া মাদ্রাসার মুফতি এবং মুহাদ্দিস মাওলানা মুফতি হারুন সাহেব দামাত বারাকাতুহুম এই গুরুত্বপূর্ণ বয়ান গরিবো। এতাল্লাই অনরা বেগ্গুন 14 তারিখ কোরবানর আগর শুক্রবার অনরারে দাওয়াত দিয়া যার, কাসেমুল উলুম মাদ্রাসার মধ্যে বেগ্গুন উপস্থিত অইবেন। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আগামী ডিসেম্বর মাসর 12, 13, দেরি আছে, আর আগে হইতে হারান আছে। ডিসেম্বর মাসর 12, 13, বিশিদবার শুক্রবার হাই স্কুল ময়দানত প্রতি বছরর ন্যায় 10তম মাহফিল, তফসিরুল কোরআন মাহফিল 2 দিন, ডিসেম্বরর 12, 13। বিভিন্ন অঞ্চলত্তুন যারা সংগঠনর দায়িত্বশীল অনরা আইস্যন, মাদ্রাসার শিক্ষক ছাত্র আইস্যন, তারিখ মনত রাখবেন। ডিসেম্বরর 12, 13, 1 বছর আগে তারিখ ঘোষণা গরি দে, সংঘর্ষ ন অইবল্লাই, তাআরুজ ন অইবল্লাই। ইয়ত আঁরা এক্কান দিয়ে বই থাইক্যুম, অনে যদি এটা মাঝর জন আরেক্কান দি বই থাইলে, ডাঙ্গিরি ফারা আরেক্কান দি বই থাইলে ঝামেলা ন? এতাল্লাই আগে বারে এলান গরি দিতে, ডিসেম্বরর 12, 13, রেড্ডি স্কুলর মাঠর মাহফিল। তারফরে আগামী জুন মাসর 14 তারিখ কুরবাইন্যা মাহফিল। নভেম্বর মাসর 16 তারিখ শনিবার আঁরার দোহাজারী মাদ্রাসার বার্ষিক সভা। এই তারিখ ইন এক্কা গরি অনরা স্মরণ রাখবেন। ও, ডিসেম্বর মাসর 20 তারিখ বুড়ির বাড়ি মাহফিল। ইনশাআল্লাহুল আজিজ বড় বড় উলামায়ে কেরাম অলর হতাবার্তা চলের। এই আল্লামা খতিবে বাঙ্গাল জুনাইদ আল হাবিব সাব দামাত বারাকাতুহুম সহ আরো বড় বড় আলেম অল বেগ্গুনর লাই ইনশাআল্লাহ যোগাযোগ চলের। অতি সত্বর এই কনফার্ম অইবো। অনরা বেগ্গুন তারিখ ইন মনত রাখিবা। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। এহন দোয়া অইবো, আঁরা বেগ্গুনে দোয়া গরিয়ুম। আঁরার মুরব্বি অল যারা কবরর বাসিন্দা অইয়্যে, বিশেষ গরি দেড়ডি এলাকার যিবার নাম ন হইলে অইবো, নিমক হারামি অইবো। ওই ইয়ত শুই থাইক্যে মাওলানা আব্দুস সালাম সাব রহমতুল্লাহি আলাইহি, মুজাহিদে আজম আছিল, মুজাহিদে আজম আছিল। আলেম ফোয়া যায় দে ইতারারে। আঁরারে আলেম হইলে শতানর দাস অইবো। কিছু নাই দে। আলেম হোয়া যায় দে ইতারারে, যেনর এলম, এনর আমল, উনরে হয় দে আলেম। তো দোয়া গরিবা, আল্লাহ হুজুরর কবররে নূরে রহমত দি ভরপুর গরি দে। এই মসজিদ, এই হেফজহানা সহ আতরাফত যতিক্কিন মসজিদ মাদ্রাসা আছে, আল্লাহ বেগ্গুনর সমস্ত মসজিদ মাদ্রাসারে কবুল গরুক। বিশেষ গরিয়েরে এই মাদ্রাসার দীর্ঘদিন অইতে খেদমত গরের দে আঁরার হাফেজ আবু আহমদ সাব, এ বছর হুজুরে সভা ন গইত্তো, আরমানি সাব হুজুরে ফারিবো হইয়্যে দে, গরিয়েরে। আহলে এলম অলরে ইজ্জত গরিবল্লা বেশি চেষ্টা গরে। আঁরা আরমানি সাব চিনি নি? ন চিনি। ওই রাজঘাটর মৌলভী এরিয়া হইয়্যে। কিন্তু কোরআন হাদিসর রস বাইর গরইন্যা, কোরআন হাদিসর মগজ বুঝইন্যা একজন মানুষ পুরা চট্টগ্রামত ফাআ যাইতো নয়। ইবা অইলদে একজন আল্লামা সাইয়্যিদুল আলম আরমানি। সুন্নতি সিরাতুন নবীত বয়ান গরে দে, সুন্নতির বড় বড় মুহাদ্দিস অল বেগ্গুন হাতা হলম লই নোট গরে দে। এই বড় বড় আলেম অলে জাগা ইয়ানত আইস্যে। শেখুল ইসলাম আল্লামা আহমদ শফি সাব এডে আইস্যে, জুনাইদ বাবুনগরী সাব এডে আইস্যে, রবার বাগানর মৌলানা সিদ্দিক আহমদ সাব আইস্যে, আরো বড় বড় মুরব্বি অল, গাজী জামালউদ্দিন সাব, তেঁইর ফুয়ায় আজিয়া বয়ান গইজ্জে। বেগ্গুন আইস্যে। তইলে ইয়র মইধ্যে এক্কান প্রতিষ্ঠান অই গিয়্যই, আল্লাহর হাছে কবুল অইয়্যে। বেগ্গুনে দোয়া গরিবান, সহযোগিতা গরিবান, আল্লাহ হুজুরর হায়াতর মইধ্যে বরকত দে ফান, হিম্মত বাড়াই দে ফান, আল্লাহ মাদ্রাসার জাহের বাতেন আরো তরক্কি দান গরে ফান, বেগ্গুনে দোয়া গরিবান, বেগ্গুনে দরুদ শরীফ পড়ি। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آمين. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. لا إله إلا أنت سبحانك إني كنت من الظالمين. فاستجبنا له ونجيناه من الغم وكذلك ننجي المؤمنين. يا الله، يا أرحم الراحمين، يا رب العالمين. আয় আল্লাহ, আঁরা কিছু গুনাহগার গোলাম, নিশি রাইতর মইধ্যে অনর হাছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধরি আল্লাহ। আল্লাহ, অনে দয়া গরি আঁরা প্রত্যেকর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরর মইধ্যে শায়িত আছে। আয় আল্লাহ, হন অবস্থাত আছে ন জানি মওলা। আল্লাহ, অনে দয়া গরি আঁরার যারার মা বাপ কবরর বাসিন্দা অইয়্যে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরার দাদা দাদি, নানা নানি, আত্মীয় স্বজন যারা কবরর বাসিন্দা অইয়্যে, আল্লাহ বেগ্গুনর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরার ভিতর অনেক মানুষ অসুস্থ। আল্লাহ শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁরার ভিতর বহু মানুষ কর্জদার। আয় আল্লাহ, এন্তেকালর আগে আগে সমস্ত বন্দার হক আদায় গরি দিবার তৌফিক দান ফরমান আল্লাহ। আয় আল্লাহ, উপযুক্ত ছেলে মেয়ের সুন্নত তরিকায় বিবাহ শাদীর ব্যবস্থা ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। এই মাদ্রাসারে কবুল ফরমান আল্লাহ। মাদ্রাসার শুরু অইতে এ পর্যন্ত যারা খেদমত গরের, আল্লাহ বেগ্গুনর খেদমতরে কবুল ফরমান আল্লাহ। আয় আল্লাহ, বিশেষ গরি এরে যারা আর্থিকভাবে সবসময় সহযোগিতা গরে দেশত্তুন বিদেশত্তুন, আল্লাহ বেগ্গুনর সহযোগিতারে কবুল গরি নি'মাল বদল নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আজিয়ার মাহফিল উপলক্ষে যারা টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, পরামর্শ দি সহযোগিতা গইজ্জে, আল্লাহ বেগ্গুনর সহযোগিতারে কবুল ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁরার যারার মা বাপ বাঁচি আছে, হায়াতে তৈয়বা দান ফরমা, শরীরর সুস্থতা নসিব ফরমা। আয় আল্লাহ, আঁরা বেগ্গুনরে কোরআনর আশেক বানাই দন আল্লাহ। আয় আল্লাহ, আঁরা বেগ্গুনরে কোরআনওয়ালা বানাই দন আল্লাহ, কোরআন ফরইন্না বানাই দন আল্লাহ। আঁরা বেগ্গুনরে কোরআনর, ইয়া আল্লাহ, মহব্বত গরইন্না বানাই দন আল্লাহ। আয় আল্লাহ, আঁরার সিনার ভিতর কোরআন জিন্দা রাখন আল্লাহ। আয় আল্লাহ, কোরআন ভুলিয়েরে আজাবর সম্মুখীন অনত্তুন আঁরারে হেফাজত ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, অনে দয়া গরি আঁরা যারা হাট্টাইন্যা, আঁরা বেগ্গুনরে মৃত্যুর বিছানাত খাতেমা বিল ইমানর দৌলত নসিব গরিবেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। এই এলাকার যেতুক্কুন প্রবাসী ভাই অল বিদেশর মধ্যে অবস্থান গরের, আয় আল্লাহ, নিজর বাড়ি ঘর, দেশ বাড়ি, মা বাপ, আত্মীয় স্বজন, ভাই বেরাদার, বন্ধু বান্ধব বেগ্গুন ছাড়ি হালাল রুজির সন্ধানে বিদেশর মধ্যে হাঁডার দে। আয় আল্লাহ, বিদেশর জমিনত সমস্ত আফত বালা মুসিবতত্তুন হেফাজত ফরমো, জান মাল ইজ্জত আবরুর হেফাজত ফরমো। আয় আল্লাহ, বিশেষ গরি আঁরার এই এলাকার সমস্ত প্রবাসী ভাই অলরে বিদেশর জমিনত এক্সিডেন্টর বালা মুসিবতত্তুন বেগ্গুনরে হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, আঁরার দেশর উঅর শান্তি রহমত নাজিল ফরমান আল্লাহ। দেশর উঅর শান্তি রহমত নাজিল ফরমান আল্লাহ। মারামারি হাডাহাডিত্তুন আঁরার দেশরে, দেশর সমস্ত নাগরিকরে হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, আখেরি ফরিয়াদ, যেদিন দুনিয়াত্তুন যাইয়ুম গই, মৃত্যুর বিছানার মধ্যে কলমায়ে তৈয়বা নসিব গরিবেন আল্লাহ। ربنا يا ربنا يا ربنا آتنا مقصودنا مطلوبنا۔ ربنا يا ربنا يا ربنا کر لے تو مقبول میری یہ دعا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين.